సంగారెడ్డి జిల్లాలో వర్షాలు దంచి కొడుతున్నాయి. భారీగా వర్షాలు కురవడంతో పుల్కల్ మండలంలోని సింగూర్ బాగారెడ్డి ప్రాజెక్టులోకి భారీగా వరద నీరు వచ్చి చేరుతుంది. ప్రస్తుతం ప్రాజెక్టులోకి 10840 క్యూసెక్కుల నీరు వచ్చి చేరుతుందని అధికారులు తెలిపారు. ప్రాజెక్టులోకి వరద నీరు వచ్చి చేరుకునడంతో దిగువకు 650 క్యూసెక్కుల నీటిని అధికారులు విడుదల చేశారు. అంతేకాకుండా సింగూర్ ఎడమ కాల్వ ద్వారా 200 క్యూసెక్కుల నీటిని విడుదల చేశారు. ఇసోజిపేట నుండి సుల్తాన్పూర్ వైపుగా వెళ్లే ఈ కాలువ ఇసోజిపేట శివారులో కాలువ తెగిపోయింది. కాలువ తెగిపోవడంతో వరద ప్రవాహం అధికంగా మారి ఇసోజిపేట చెరువులోకి ప్రవహించారు. చెరువులోకి నీరు భారీగా వచ్చి చేరడంతో చెరువుకు చెరువుకట తగ్గిపోయింది. చెరువుకట తెగడంతో నీరంతా దిగువన ఉన్న వ్యవసాయ క్షేత్రాల్లోకి వచ్చి చేరాయి. దీంతో వ్యవసాయ క్షేత్రాలు చెరువును తలపించాయి. చెరువుకట తెగిపోయిన సమాచారం తెలుసుకున్న ఎమ్మెల్యే క్రాంతికిరణ్ నీట మునిగిన వ్యవసాయ క్షేత్రాలను పరిశీలించారు. సింగూర్ ఎడమ కాల్వ ద్వారా విడుదల చేసిన నీటిని నిలిపివేయాలని ఎమ్మెల్యే క్రాంతికిరణ్ అధికారులకు సూచించారు. సింగూర్ ప్రాజెక్టు పూర్తి నీటి సామర్థ్యం 29.917 టీఎంసీలు కాగా ప్రస్తుతం ప్రాజెక్టులో నీటి నిల్వ 27.490 క్యూసెక్కులుగా ఉంది. అక్కడ సైడ్ గొంతుంది, ఇంకా గొంతుంది. అక్కడ సైడ్ ఇంకా గొంతుంది. అవు అక్కడ సైడ్ ఇంకా గొంతున్నది, గొంతుంది మొత్తం. గుర్తుంది ఇక్కడ సైడ్ గొంతున్నది ఇంకా మొత్తం గుర్తున్నది. శీను వెనకకి వరు, అక్కడ గొంతున్నది ఇంకా గొంతు ఉడిపోయి ఉన్నది. చేపల చెరువు గది ఏంటిది సాహన పోతాయా బయటికి? ఇక్కడ పోతాయి, అక్కడ పోతాయి, ఇక్కడ పోతే ఎక్కడ పడితే అక్కడ పోతాయి. ఏం చేయాలే పోను, ఎవరు చేసినా ఏం చేస్తారు దాన్ని? ఇది కాలు వాగినాకనే పరిమూ ఎవరు చేసినా దాన్ని ఎవరు ఆపడం లేరు కదా ఇప్పుడు. అది చూడమా, వానాకాలం పంటకే ఉన్నది. ఈయన కాదు, మళ్ళా ఆడ తాండ దగ్గర ఎట్లా ఉన్నది కదా, తాండ దగ్గర కూడా మనం బతుకుడు సైడ్ కొట్టాం కదా, అక్కడ నీళ్ళు పంపిద్దామంటే కూడా ఇక్కడ ఆపలేని పరిస్థితి ఉన్నది. ఇక్కడ ఆపితే మొత్తం బయటకు వస్తున్నారు. పంట కొంచెం చిన్న తుమ్మలు అట్లా నేను కొంచెం రెండు మూడు అలుగు రావు కొంచెం తీసేస్తే కొంచెం కొంచెం పంటలు ఈసారి రెండు అలుగులు ఉన్నాయి కదా, రెండు ఉన్నాయి. ఈ కూడా తీసేస్తాం, అట్లా చూడండి. టైం అవుతుందండి ఇక్కడ టెంపరీగా కదా సార్? ఇది రెండు సార్లు వలిగింది కదా సార్? వచ్చేస్తాయి.